నమస్కారం. ప్రేక్షకులకు అక్షయ తృతీయ శుభాకాంక్షలు. అక్షయ తృతీయ పసిడి రాసుల పర్వదినం. మహిళలకు ఎంతో ప్రీతికరమైనటువంటి రోజు అక్షయ తృతీయ. ఈరోజు బంగారం కొంటే శ్రీ మహాలక్ష్మి ఇంట కొలువై ఉంటుందని ప్రగాఢ విశ్వాసం. మరి ఈ రోజున శ్రీ మహాలక్ష్మి అమ్మవారిని పూజించడం ద్వారా ఎటువంటి ప్రయోజనాలు కలుగుతాయో మనతో పాటు ప్రవచనామృతాన్ని అందించేందుకు సిద్ధంగా ఉన్నారు ప్రముఖ ఆధ్యాత్మిక వర్యులు శ్రీమాన్ సౌమిత్రి వేణుగోపాలాచార్యుల వారు. వారికి సాదర స్వాగతం పలుకుతూ భక్తిపూర్వక నమస్సులు తెలియజేస్తున్నాం. శుభమస్తు. పసిడి రాసుల పర్వదినం అక్షయ తృతీయ నాడు మనం జరుపుకునేటువంటి పూజా విధానానికి ముందుగా ప్రాంగణంలో జ్యోతి ప్రజ్వలన చేయవలసిందిగా సౌమిత్రి వేణుగోపాలాచార్యుల వారిని సవినయంగా కోరుతున్నాను. ఓం అగ్నిం ధూతం వృణీమహే హోతారం విశ్వవేదసం అస్య యజ్ఞస్య సుకృతం. ఓం దీపరాజాయ విద్మహే స్వప్రకాశాయ ధీమహి తన్నో జ్యోతిః ప్రచోదయాత్. దీపారాధన ముహూర్తస్సు ముహూర్తో అస్తు. శ్రీ మహాలక్ష్మి అమ్మవారిని ఏ విధంగా పూజించాలి, పూజా విధానం ఏ విధంగా ఉండాలి, అంతేకాకుండా అక్షయ తృతీయ రోజున ఎటువంటి పుణ్యకార్యాలు నిర్వహించాలో ప్రముఖ ఆధ్యాత్మిక వర్యులు శ్రీమాన్ సౌమిత్రి వేణుగోపాలాచార్యుల వారు చక్కటి ప్రవచనామృతం ద్వారా మనకు అందిస్తారు. జై శ్రీమన్నారాయణ. ముందుగా మనం సంకల్పాన్ని చెప్పుకుందాం. అమ్మ అక్షతలు తీసుకోండి. అందరూ కూడా అక్షతలు తీసుకొని ఎడమ చేతిలో వేసుకొని కుడి చేయి బోర్లించి కుడి తొడ మీద పెట్టుకోండి. చెప్పండి, మమ మమ ఉపాత్త ఉపాత్త సమస్త సమస్త దురితక్షయ దురితక్షయ ద్వారా ద్వారా భగవత్ భగవత్ భాగవత భాగవత ఆచార్య ఆచార్య కైంకర్య కైంకర్య యోగ్యత యోగ్యత సిద్ధ్యర్థం సిద్ధ్యర్థం మమ మమ సహ కుటుంబానాం సహ కుటుంబానాం క్షేమ క్షేమ స్థైర్య స్థైర్య ధైర్య ధైర్య వీర్య వీర్య విజయ విజయ అభయ అభయ ఆయుః ఆయుః ఆరోగ్య ఆరోగ్య ఐశ్వర్య ఐశ్వర్య అభివృద్ధ్యర్థం అభివృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామమోక్ష కామమోక్ష చతుర్విధ చతుర్విధ ఫల ఫల పురుషార్థ పురుషార్థ సిద్ధ్యర్థం సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధ్యాత్మిక ఆధిదైవిక ఆదిదైవిక ఆధిభౌతిక ఆదిభౌతిక తాపత్రయ తాపత్రయ నివారణార్థం నివారణార్థం సుఖ సుఖ సంతోష సంతోష మనోల్లాసన మనోల్లాస ఆనంద ఆనంద సౌభాగ్య సౌభాగ్య జీవన జీవన సిద్ధ్యర్థం సిద్ధ్యర్థం శ్రీ లక్ష్మీనారాయణ శ్రీ లక్ష్మీనారాయణ పరిపూర్ణ పరిపూర్ణ కృపా కృపా కటాక్ష కటాక్ష సిద్ధ్యర్థం సిద్ధ్యర్థం మమ గృహే మమ గృహే అష్టైశ్వర్య అష్టైశ్వర్య ధనధాన్య ధనధాన్య సిద్ధ్యర్థం సిద్ధ్యర్థం అక్షయ తృతీయే అక్షయ తృతీయే శ్రీ లక్ష్మీనారాయణ శ్రీ లక్ష్మీనారాయణ ఆరాధనంచ ఆరాధనంచ కరిష్యే. కరిష్యే. అక్షతల్ని కుడి చేతిలోకి తీసుకొని నీళ్లతో ఒక పళ్ళెంలో వదిలేయండి. ఆదౌ ఆదౌ శ్రీ విఘ్నేశ్వర శ్రీ విఘ్నేశ్వర ఆరాధనంచ ఆరాధనంచ సంప్రదాయ సంప్రదాయ అనుసారేణ అనుసారేణ విశ్వక్సేన విశ్వక్సేన ఆరాధనంచ ఆరాధనంచ కరిష్యే. కరిష్యే. విఘ్నేశ్వరాయ నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య ద్విరదవక్త్రాద్యాః పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనంతమాశ్రయే. శ్రీమన్మహాగణాధిపతయే నమః. శ్రీమతే విశ్వక్సేనాయ నమః. ధ్యానం సమర్పయామి. వారి వారి సంప్రదాయానుసారంగా విఘ్నేశ్వరుణ్ణి విశ్వక్సేనుణ్ణి ఆవాహన చేసుకొని ఆరాధన చేసుకునేటువంటి సమయం ఇది. స్వామిని మనస్సులో ధ్యానం చేయండి. విఘ్నేశ్వరాయ నమః. అక్షతలు వేయండి. ధ్యానం సమర్పయామి, ఆవాహయామి. ఇలా చూపించండి చేతులు. ఆవాహయామి, ఆసనం సమర్పయామి. ఆకుతో నీళ్లు చూపించి పక్కన వదలండి ఆ పళ్ళెంలో. అర్ఘ్యం పరికల్పయామి అనండి. విఘ్నేశ్వరాయ నమః. విఘ్నేశ్వరాయ నమః. అర్ఘ్యం పరికల్పయామి. అర్ఘ్యం పరికల్పయామి. పాదయోః పాద్యం పరికల్పయామి. పాదయో పాద్యం పరికల్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ముఖే ఆచమనం సమర్పయామి. శుద్ధోదక స్నానం సమర్పయామి. శుద్ధోదక స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. శుద్ధ ఆచమనీయం సమర్పయామి. స్నానాంతరం వస్త్రం సమర్పయామి. వస్త్రం సమర్పయామి. వస్త్రానికి బదులుగా ఒక పుష్పాన్ని సమర్పణ చేయాలి. వస్త్రార్థే పుష్పం సమర్పయామి. గంధం శ్రీగంధం. ఓం గంధద్వారాంతురాధర్షాన్ నిత్యపుష్టాంకరీషిణీం ఈశ్వరీం సర్వభూతానాం తామిహోపహ్వహే శ్రియం. హరిద్రాచూర్ణం సమర్పయామి. కుంకుమ అలంకరణ బొట్టు పెట్టండి. చెప్పండి. పుష్పైశ్చ పూజయామి. పుష్పైశ్చ పూజయామి. పుష్పాలు వేయండి. ఓం విశ్వక్సేనాయ నమః. ఓం సూత్రవత్యా సమేతాయ నమః. ఓం సేనేశాయ నమః. ఓం సేనేశాయ నమః. ఓం సర్వపాలకాయ నమః. ఓం సర్వపాలకాయ నమః. ఓం సర్వవిఘ్న నివారకాయ నమః. ఓం సర్వవిఘ్న నివారకాయ నమః. ఓం గజాశ్వముఖ సేవితాయ నమః. ఓం గజాశ్వముఖ సేవితాయ నమః. ఓం విశ్వక్సేనాయ నమః. ఓం విశ్వక్సేనాయ నమః. ఓం విఘ్నేశ్వరాయ నమః. ఓం విఘ్నేశ్వరాయ నమః. పుష్పైశ్చ పూజయామి. పుష్పైశ్చ పూజయామి. ధూపమాఘ్రాపయామి. ధూపమాగ్రాహయామి. ధూపం వనస్పతిర్భవై నానాగంధైः సుసంయుతం ఆఘ్రేయం సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం. ధూపమాఘ్రాపయామి. దీపం దర్శయామి. ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. మళ్ళీ ఆకుతో నీళ్లు చూపించి పళ్ళెంలో వదలండి. నైవేద్యం. ఓం దేవస్య త్వా సవితఃప్రసవేశ్వినోర్బాహుభ్యాం పూష్ణో హస్తాభ్యాం మాధదే. ఓం శ్రీమన్మహాగణాధిపతయే నమః. శ్రీమతే విశ్వక్సేనాయ నమః. నీళ్లు చల్లండి. ప్రాణాయ స్వాహ, అపానాయ స్వాహ, వ్యానాయ స్వాహ, ఉదానాయ స్వాహ, సమానాయ స్వాహ, బ్రహ్మణే స్వాహ. మధ్యే మధ్యే పానీయం. మళ్ళీ ఆకుతో నీళ్లు చూపించి పళ్ళెంలో వదలండి. మధ్యే మధ్యే పానీయం సమర్పయామి. ఉత్తరాపోషణం సమర్పయామి. హస్త ప్రక్షాళయామి. పాద ప్రక్షాళయామి. ముఖే ఆచమనీయం సమర్పయామి. సువర్ణ పుష్ప దక్షిణ తాంబూలాన్ని సమర్పయామి. రెండు తమలపాకుల్లో ఒక పండు కొద్దిగా దక్షిణ తీసుకొని స్వామికి చూపించి అక్కడ సమర్పణ చేయండి. హిరణ్యగర్భగర్భస్థం హేమబీజం విభావసోః. చెప్పండి. అనంత అనంత పుణ్యఫలదం పుణ్యఫలదం అతః శాంతి ప్రయచ్చ మే శ్రీమన్మహాగణాధిపతయే నమః. శ్రీమన్మహాగణపతయే నమః. శ్రీమతే విశ్వక్సేనాయ నమః. శ్రీమతే విశ్వక్సేనాయ నమః. సువర్ణపుష్ప సువర్ణపుష్ప దక్షిణతాంబూలాని దక్షిణతాంబూలాని సమర్పయామి సమర్పయామి. దివ్యకర్పూర మంగళ నీరాజనం దర్శయామి. దివ్యకర్పూర మంగళ నీరాజనం సమర్పయామి. ఓం మానోహిగుంసి జాతవేదో కామశ్వం పూరుషం జగత్ అభిభ్రతజ్ఞాగహి శ్రియామా పరిపాదయ. మంగళం భగవాన్ విష్ణుర్మంగళం మధుసూదన మంగళం పుండరీకాక్ష మంగళం గరుడధ్వజ. ఓం విఘ్నేశ్వరాయ నమః. విశ్వక్సేనాయ నమః. దివ్యకర్పూర మంగళ నీరాజనం దర్శయామి. మంత్రపుష్పం సమర్పయామి. విఘ్నేశ్వరాయ నమః. సువర్ణ మంత్రపుష్పం సమర్పయామి. అనయా ధ్యానావాహనాది షోడశోపచార పూజయ భగవాన్ శ్రీ విఘ్నేశ్వర విశ్వక్సేన సుప్రీతో సుప్రసన్నో వరదో భవతు. ఉత్తరే శుభకర్మణ్య అవిఘ్నమస్తి అనుగృహంతు భవంతః. ఉత్తరే శుభకర్మణ్య విఘ్నమస్తు. ఇలానండి. ఉత్తరోత్తరం అహరహరభివృద్ధిరస్తు. విశ్వక్సేన విఘ్నేశ్వర ప్రసాదం భగవత్పాదమూలే సమర్ప్య స్వయం శరసి ధారయా. ఓం యజ్ఞేన యజ్ఞవంత దేవాతాన్ ధర్మాని ప్రథమాన్యాసందేహనాకం మహిమాన సతంతే యత్ర పూర్వే సాధ్యాసంతి దేవాః శోభనార్థం క్షేమాయ పునరాగమనాయ చ విశ్వక్సేనం యథాస్థానం ప్రతిష్టాపయామి. విఘ్నేశ్వరం యథాస్థానం ప్రతిష్టాపయామి. తదనంతరం శ్రీ అక్షయ తృతీయ లక్ష్మీనారాయణ ఆరాధనంచ కరిష్యే. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః అనాలి. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. అర్ఘ్యం పరికల్పయామి. అర్ఘ్యం పరికల్పయామి. పాదయోః పాద్యం పరికల్పయామి. పాదయోపాద్యం పరికల్పయామి. ఇప్పుడు ముఖానికి చూపించండి. ముఖే ముఖే ఆచమనీయం సమర్పయామి. ఆచమనీయం సమర్పయామి. శుద్ధోదక స్నానం. శుద్ధోదక స్నానం. చక్కగా వాళ్ళిద్దరికీ మనస్సులో పంచామృతములతో స్నానము చేయిద్దాం. ఒకసారి ఆకుతో నీళ్లు తీసుకొని శరీరమంతా స్నానం చేయించినట్టుగా భావించి ఇలా అని పళ్ళెంలో వదలండి. శుద్ధోదక స్నానం. శుద్ధోదక స్నానం. పంచామృత స్నానం. పంచామృత స్నానం సమర్పయామి. సమర్పయామి. చక్కగా స్నానం అయిపోయింది. ఇప్పుడు స్నానానంతరం. స్నానానంతరం శుద్ధ ఆచమనీయం. శుద్ధ ఆచమనీయం సమర్పయామి. సమర్పయామి. ఇప్పుడు స్వామికి బంగారు అంచుతో నేసిన పట్టు వస్త్రములు ధరింపజేస్తున్నామట. ఎలాంటి పట్టు వస్త్రాలు? పీతాంబరం అంటారు స్వామికి. పట్టు పీతాంబరాన్ని స్వామికి, అమ్మవారు బంగారు వర్ణంలో ఉంటుంది కనుక ఎరుపు అంచు కలిగినటువంటి పసుపు వస్త్రాన్ని అమ్మకి ధరింపజేసినట్టుగా మనం మనసులో భావించుకొని పుష్పాలు రెండు సమర్పించండి. స్వామికి ఒకటి, అమ్మవారికి ఒకటి. వస్త్రార్థే వస్త్రార్థే పుష్పం సమర్పయామి. పుష్పం సమర్పయామి. చక్కని గంధాన్ని స్వామికి అలంకరణ చేద్దాం. తర్వాత ఊర్ధ్వపుండ్రం ధారయామి. బొట్టు పెట్టండి చక్కగా. కుంకుమాది పరిమళ ద్రవ్యాణి సమర్పయామి. పుష్పైశ్చ పూజయామి. ఇప్పుడు స్వామికి చక్కగా పుష్పాలని సమర్పణ చేస్తూ ఓం శ్రీ విష్ణవే నమః. శ్రీ విష్ణవే నమః. ఓం జిష్ణవే నమః. ఓం జిష్ణవే నమః. ఓం వషట్కారాయ నమః. ఓం వషట్కారాయ నమః. ఓం దేవదేవాయ నమః. ఓం దేవదేవాయ నమః. ఓం వృషాకపయే నమః. ఓం వృషాకపయే నమః. ఓం దామోదరాయ నమః. ఓం దామోదరాయ నమః. ఓం దీనబంధవే నమః. ఓం దీనబంధవే నమః. ఓం ఆదిదేవాయ నమః. ఓం ఆదిదేవాయ నమః. ఓం అదితేస్తుతాయ నమః. ఓం అదితేస్తుతాయ నమః. ఓం పుండరీకాయ నమః. ఓం పుండరీకాయ నమః. ఓం పరానందాయ నమః. ఓం పరానందాయ నమః. ఓం పరమాత్మనే నమః. ఓం పరమాత్మనే నమః. ఓం పరాత్పరాయ నమః. ఓం పరాత్పరాయ నమః. ఓం పరశుధారిణే నమః. ఓం పరశుధారిణే నమః. ఓం విశ్వాత్మనే నమః. ఓం విశ్వాత్మనే నమః. ఓం కృష్ణాయ నమః. ఓం కృష్ణాయ నమః. ఓం కలిమలాపహారిణే నమః. ఓం కలిమలాపహారిణే నమః. ఓం కౌస్తుభోద్భాసితో. ఓం కౌస్తుభోద్భాసితో. రస్కాయ నమః. రస్కాయ నమః. ఓం నరాయ నమః. ఓం నరాయ నమః. ఓం నారాయణాయ నమః. ఓం నారాయణాయ నమః. ఓం హరయే నమః. ఓం హరయే నమః. ఓం హరాయ నమః. ఓం హరాయ నమః. ఓం హరప్రియాయ నమః. ఓం హరప్రియాయ నమః. ఓం హరయే నమః. ఓం హరయే నమః. ఓం స్వామినే నమః. ఓం స్వామినే నమః. ఓం వైకుంఠాయ నమః. ఓం వైకుంఠాయ నమః. ఓం విశ్వతోముఖాయ నమః. ఓం విశ్వతోముఖాయ నమః. ఓం హృషీకేశాయ నమః. ఓం హృషీకేశాయ నమః. ఓం అప్రమేయాత్మనే నమః. ఓం అప్రమేయాత్మనే నమః. ఓం పరాయ నమః. ఓం పరాయ నమః. ఓం ధరణీధరాయ నమః. ఓం ధరణీధరాయ నమః. ఓం వామనాయ నమః. ఓం వామనాయ నమః. ఓం వేదవక్తాయ నమః. ఓం వేదవక్తాయ నమః. ఓం వాసుదేవాయ నమః. ఓం వాసుదేవాయ నమః. ఓం సనాతనాయ నమః. ఓం సనాతనాయ నమః. ఓం రామాయ నమః. ఓం రామాయ నమః. ఓం విరామాయ నమః. ఓం విరామాయ నమః. ఓం విరజాయ నమః. ఓం విరజాయ నమః. ఓం రావణారయే నమః. ఓం రావణారయే నమః. ఓం రమాపతయే నమః. ఓం రమాపతయే నమః. ఓం వైకుంఠవాసినే నమః. ఓం వైకుంఠవాసినే నమః. ఓం వసుమతే నమః. ఓం వసుమతే నమః. ఓం ధనదాయ నమః. ఓం ధనదాయ నమః. ఓం ధరణీధరాయ నమః. ఓం ధరణీధరాయ నమః. ఓం ధర్మేశాయ నమః. ఓం ధర్మేశాయ నమః. ఓం ధరణీనాథాయ నమః. ఓం ధరణీనాథాయ నమః. ఓం ధ్యేయాయ నమః. ఓం ధ్యేయాయ నమః. ఓం ధర్మభృతాం వరాయ నమః. ఓం ధర్మభృతాం వరాయ నమః. ఓం సహస్రశీర్షాయ నమః. ఓం సహస్రశీర్షాయ నమః. ఓం పురుషాయ నమః. ఓం పురుషాయ నమః. ఓం సహస్రాక్షాయ నమః. ఓం సహస్రాక్షాయ నమః. ఓం సహస్రపాదే నమః. ఓం సహస్రపాదే నమః. ఓం సర్వగాయ నమః. ఓం సర్వగాయ నమః. ఓం సర్వవిదే నమః. ఓం సర్వవిదే నమః. ఓం సర్వాయ నమః. ఓం సర్వాయ నమః. ఓం శరణ్యాయ నమః. ఓం శరణ్యాయ నమః. ఓం సాధువల్లభాయ నమః. ఓం సాధువల్లభాయ నమః. ఓం కౌసల్యానందనాయ నమః. ఓం కౌసల్యానందనాయ నమః. ఓం శ్రీమతే నమః. ఓం శ్రీమతే నమః. ఓం రాక్షసకులనాశకాయ నమః. ఓం రాక్షసకులనాశకాయ నమః. ఓం జగత్కర్తాయ నమః. ఓం జగత్కర్తాయ నమః. ఓం జగద్ధర్తాయ నమః. ఓం జగద్ధర్తాయ నమః. ఓం జగజ్జేతాయ నమః. ఓం జగజ్జేతాయ నమః. ఓం జనార్తిహరాయ నమః. ఓం జనార్తిహరాయ నమః. ఓం జానకీవల్లభాయ నమః. ఓం జానకీవల్లభాయ నమః. ఓం దేవాయ నమః. ఓం దేవాయ నమః. ఓం జయరూపాయ నమః. ఓం జయరూపాయ నమః. ఓం జలేశ్వరాయ నమః. ఓం జలేశ్వరాయ నమః. ఓం క్షీరాబ్దివాసినే నమః. ఓం క్షీరాబ్దివాసినే నమః. ఓం క్షీరాబ్దితనయా వల్లభాయ నమః. ఓం క్షీరాబ్దితనయా వల్లభాయ నమః. ఓం శేషశాయినే నమః. ఓం శేషసాయినే నమః. ఓం పన్నగారి వాహనాయ నమః. ఓం పన్నగారి వాహనాయ నమః. ఓం విష్టరశ్రవసే నమః. ఓం విష్టరశ్రవసే నమః. ఓం మాధవాయ నమః. ఓం మాధవాయ నమః. ఓం మధురానాథాయ నమః. ఓం మధురానాథాయ నమః. ఓం ముకుందాయ నమః. ఓం ముకుందాయ నమః. ఓం మోహనాశాయ నమః. ఓం మోహనాశాయ నమః. ఓం దైత్యారిణే నమః. ఓం దైత్యారిణే నమః. ఓం పుండరీకాక్షాయ నమః. ఓం పుండరీకాక్షాయ నమః. ఓం అచ్యుతాయ నమః. ఓం అచ్యుతాయ నమః. ఓం మధుసూదనాయ నమః. ఓం మధుసూదనాయ నమః. ఓం సోమసూర్యాగ్నినయనాయ నమః. ఓం సోమసూర్యాగ్నినయనాయ నమః. ఓం నృసింహ నృసింహాయ నమః. ఓం నృసింహాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం నిత్యాయ నమః. ఓం నిత్యాయ నమః. ఓం నిరామయాయ నమః. ఓం నిరామయాయ నమః. ఓం శుద్ధాయ నమః. ఓం శుద్ధాయ నమః. ఓం నరదేవాయ నమః. ఓం నరదేవాయ నమః. ఓం జగత్ప్రభవే నమః. ఓం జగత్ప్రభవే నమః. ఓం హయగ్రీవాయ నమః. ఓం హయగ్రీవాయ నమః. ఓం జితరిపవే నమః. ఓం జితరిపవే నమః. ఓం ఉపేంద్రాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం రుక్మిణీపతయే నమః. ఓం రుక్మిణీపతయే నమః. ఓం సర్వదేవమయాయ నమః. ఓం సర్వదేవమయాయ నమః. ఓం శ్రీశాయ నమః. ఓం శ్రీశాయ నమః. ఓం సర్వాధారాయ నమః. ఓం సర్వాధారాయ నమః. ఓం సనాతనాయ నమః. ఓం సనాతనాయ నమః. ఓం సౌమ్యాయ నమః. ఓం సౌమ్యాయ నమః. ఓం సౌమ్యప్రదాయ నమః. ఓం సౌమ్యప్రదాయ నమః. ఓం స్రష్టే నమః. ఓం స్రష్టే నమః. ఓం విశ్వక్సేనాయ నమః. ఓం విశ్వక్సేనాయ నమః. ఓం జనార్దనాయ నమః. ఓం జనార్దనాయ నమః. ఓం యశోదాతనయాయ నమః. ఓం యశోదాతనయాయ నమః. ఓం యోగినే నమః. ఓం యోగినే నమః. ఓం యోగశాస్త్రపరాయణాయ నమః. ఓం యోగశాస్త్రపరాయణాయ నమః. ఓం రుద్రాత్మకాయ నమః. ఓం రుద్రాత్మకాయ నమః. ఓం రుద్రమూర్తయే నమః. ఓం రుద్రమూర్తయే నమః. ఓం రాఘవాయ నమః. ఓం రాఘవాయ నమః. ఓం మధుసూదనాయ నమః. ఓం మధుసూదనాయ నమః. ఓం శ్రీమతే నారాయణాయ నమః. శ్రీమతే నారాయణాయ నమః. ఇప్పటిదాకా స్వామిని పుష్ప అక్షతలతే చక్కగా పూజించుకున్నాం. అమ్మకి కూడా చక్కగా ఆ పాదములకి అర్చన చేద్దాము. మన ఇంటికి వచ్చినటువంటి ముత్తైదువకి చక్కగా గంధాన్ని ఇచ్చి కాళ్ళకి పసుపు రాసి ఆరాధన చేస్తాం కదా. అలాగే అమ్మవారికి చక్కగా గంధాన్ని ఇచ్చినట్లుగా కాళ్ళకి పసుపు పారాణి రాసినట్టుగా మనస్సులో భావించుకొని ఆ బంగారు పాదములకి చక్కగా కుంకుమ పసుపుతో అర్చన చేస్తూ బంగారు పుష్పములతో వెండి నాణెములతో ఆరాధన చేసుకునేటువంటి అవకాశం మన దగ్గర ఏది ఉంటే అది అమ్మవారికి పత్రం పుష్పం ఫలంతోయమని స్వామి చెప్పినట్లుగా మన మనస్సులో అన్నీ ఉంటాయి కనుక వాటితో అర్చన చేద్దాం. ఓం శ్రీ మహాలక్ష్మ్యై నమః. ఓం శ్రీ మహాలక్ష్మ్యై నమః. అక్షయ తృతీయ శుభ సమయే శ్రీ మహాలక్ష్మీ ఆరాధనం కుంకుమార్చనం కరిష్యే. ఓం ప్రకృత్యై నమః. ఓం వికృత్యై నమః. ఓం విద్యాయై నమః. ఓం సర్వభూత హితప్రదాయై నమః. ఓం శ్రద్ధాయై నమః. ఓం విభూత్యై నమః. ఓం సురభ్యై నమః. ఓం పరమాత్మికాయై నమః. ఓం వాచే నమః. ఓం పద్మాలయాయై నమః. ఓం పద్మాయై నమః. ఓం శుచయే నమః. ఓం స్వాహాయై నమః. ఓం స్వధాయై నమః. ఓం సుధాయై నమః. ఓం ధన్యాయై నమః. ఓం హిరణ్మయ్యై నమః. ఓం లక్ష్మ్యై నమః. ఓం నిత్యపుష్టాయై నమః. ఓం విభా విభావర్యై నమః. ఓం విభావర్యై నమః. ఓం ఆదిత్యై నమః. ఓం ఆదిత్యై నమః. ఓం దిత్యై నమః. ఓం దిత్యై నమః. ఓం దీప్తాయై నమః. ఓం దీప్తాయై నమః. ఓం వసుధాయై నమః. ఓం వసుధాయై నమః. ఓం వసుధారిణ్యై నమః. ఓం వసుధారిణ్యై నమః. ఓం కమలాయై నమః. ఓం కమలాయై నమః. ఓం కాంతాయై నమః. ఓం కాంతాయై నమః. ఓం క్షమాయై నమః. ఓం క్షమాయై నమః. ఓం క్షీరోద సంభవాయై నమః. ఓం క్షీరోద సంభవాయై నమః. ఓం అనుగ్రహపరాయై నమః. ఓం అనుగ్రహపరాయై నమః. ఓం వృద్ధయే నమః. ఓం వృద్ధయే నమః. ఓం అనఘాయై నమః. ఓం అనఘాయై నమః. ఓం హరివల్లభాయై నమః. ఓం హరివల్లభాయై నమః. ఓం అశోకాయై నమః. ఓం అశోకాయై నమః. ఓం అమృతాయై నమః. ఓం అమృతాయై నమః. ఓం దీప్తాయై నమః. ఓం దీప్తాయై నమః. ఓం లోకశోక వినాశిన్యై నమః. ఓం లోకశోక వినాశిన్యై నమః. ఓం ధర్మనిలయాయై నమః. ఓం ధర్మనిలయాయై నమః. ఓం కరుణాయై నమః. ఓం కరుణాయై నమః. ఓం లోకమాత్రే నమః. ఓం లోకమాత్రే నమః. ఓం పద్మప్రియాయై నమః. ఓం పద్మప్రియాయై నమః. ఓం పద్మహస్తాయై నమః. ఓం పద్మహస్తాయై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మసుందర్యై నమః. ఓం పద్మసుందర్యై నమః. ఓం పద్మోద్భవాయై నమః. ఓం పద్మోద్భవాయై నమః. ఓం పద్మముఖ్యై నమః. ఓం పద్మముఖ్యై నమః. ఓం పద్మనాభప్రియాయై నమః. ఓం పద్మనాభప్రియాయై నమః. ఓం రమాయై నమః. ఓం రమాయై నమః. ఓం పద్మమాలాధరాయై నమః. ఓం పద్మమాలాధరాయై నమః. ఓం దేవ్యై నమః. ఓం దేవ్యై నమః. ఓం పద్మిన్యై నమః. ఓం పద్మిన్యై నమః. ఓం పద్మగంధిన్యై నమః. ఓం పద్మగంధిన్యై నమః. ఓం పుణ్యగంధాయై నమః. ఓం పుణ్యగంధాయై నమః. ఓం సుప్రసన్నాయై నమః. ఓం సుప్రసన్నాయై నమః. ఓం ప్రసాదాభిముఖ్యై నమః. ఓం ప్రసాదాభిముఖ్యై నమః. ఓం ప్రభాయై నమః. ఓం ప్రభాయై నమః. ఓం చంద్రవదనాయై నమః. ఓం చంద్రవదనాయై నమః. ఓం చంద్రాయై నమః. ఓం చంద్రాయై నమః. ఓం చంద్రసహోదర్యై నమః. ఓం చంద్రసహోదర్యై నమః. ఓం చతుర్భుజాయై నమః. ఓం చతుర్భుజాయై నమః. ఓం చంద్రరూపాయై నమః. ఓం చంద్రరూపాయై నమః. ఓం ఇందిరాయై నమః. ఓం ఇందిరాయై నమః. ఓం ఇందుశీతలాయై నమః. ఓం ఇందుశీతలాయై నమః. ఓం ఆహ్లాదజనన్యై నమః. ఓం ఆహ్లాదజనన్యై నమః. ఓం పుష్ట్యై నమః. ఓం పుష్ట్యై నమః. ఓం శివాయై నమః. ఓం శివాయై నమః. ఓం శివకర్యై నమః. ఓం శివకర్యై నమః. ఓం సత్యై నమః. ఓం సత్యై నమః. ఓం విమలాయై నమః. ఓం విమలాయై నమః. ఓం విశ్వజనన్యై నమః. ఓం విశ్వజనన్యై నమః. ఓం తుష్ట్యై నమః. ఓం తుష్ట్యై నమః. ఓం దారిద్ర్యనాశిన్యై నమః. ఓం దారిద్ర్యనాశిన్యై నమః. ఓం ప్రీతిపుష్కరిణ్యై నమః. ఓం ప్రీతిపుష్కరిణ్యై నమః. ఓం శాంతాయై నమః. ఓం శాంతాయై నమః. ఓం శుక్లమాల్యాంబరాయై నమః. ఓం శుక్లమాల్యాంబరాయై నమః. ఓం శ్రియై నమః. ఓం శ్రియై నమః. ఓం భాస్కర్యై నమః. ఓం భాస్కర్యై నమః. ఓం బిల్వనిలయాయై నమః. ఓం బిల్వనిలయాయై నమః. ఓం వరారోహాయై నమః. ఓం వరారోహాయై నమః. ఓం యశస్విన్యై నమః. ఓం యశస్విన్యై నమః. ఓం వసుంధరాయై నమః. ఓం వసుంధరాయై నమః. ఓం ఉదారాంగాయై నమః. ఓం ఉదారాంగాయై నమః. ఓం హరిణ్యై నమః. ఓం హరిణ్యై నమః. ఓం హేమమాలిన్యై నమః. ఓం హేమమాలిన్యై నమః. ఓం ధనధాన్యకర్యై నమః. ఓం ధనధాన్యకర్యై నమః. ఓం సిద్ధయే నమః. ఓం సిద్ధయే నమః. ఓం స్త్రైణ సౌమ్యాయై నమః. ఓం స్త్రైణ సౌమ్యాయై నమః. ఓం స్త్రైణ సౌమ్యాయై నమః. ఓం స్త్రైణ సౌమ్యాయై నమః. ఓం శుభప్రదాయై నమః. ఓం శుభప్రదాయై నమః. ఓం నృపవేష్మ. ఓం నృపవేష్మ. గతానందాయై నమః. గతానందాయై నమః. ఓం వరలక్ష్మ్యై నమః. ఓం వరలక్ష్మ్యై నమః. ఓం వసుప్రదాయై నమః. ఓం వసుప్రదాయై నమః. ఓం శుభాయై నమః. ఓం శుభాయై నమః. ఓం హిరణ్యప్రాకారాయై నమః. ఓం హిరణ్యప్రాకారాయై నమః. ఓం సముద్రతనయాయై నమః. ఓం సముద్రతనయాయై నమః. ఓం జయాయై నమః. ఓం జయాయై నమః. ఓం మంగళదేవ్యై నమః. ఓం మంగళదేవ్యై నమః. ఓం విష్ణువక్షస్థలస్థితాయై నమః. ఓం విష్ణువక్షస్థలస్థితాయై నమః. ఓం విష్ణుపత్న్యై నమః. ఓం విష్ణుపత్న్యై నమః. ఓం ప్రసన్నాక్ష్యై నమః. ఓం ప్రసన్నాక్ష్యై నమః. ఓం నారాయణ సమాశ్రితాయై నమః. ఓం నారాయణ సమాశ్రితాయై నమః. ఓం దారిద్ర్యధ్వంసిన్యై నమః. ఓం దారిద్ర్యధ్వంసిన్యై నమః. ఓం దేవ్యై నమః. ఓం దేవ్యై నమః. ఓం సర్వోపద్రవ. ఓం సర్వోపద్రవ. వారిణ్యై నమః. వారిణ్యై నమః. ఓం నవదుర్గాయై నమః. ఓం నవదుర్గాయై నమః. ఓం మహాకాళ్యై నమః. ఓం మహాకాళ్యై నమః. ఓం మహాకాళ్యై నమః. ఓం మహాకాళ్యై నమః. ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం త్రికాల జ్ఞాన సంపన్నాయై నమః. ఓం త్రికాల జ్ఞాన సంపన్నాయై నమః. ఓం భువనేశ్వర్యై నమః. ఓం భువనేశ్వర్యై నమః. ఓం శ్రీ మహాలక్ష్మ్యై నమః. ఓం శ్రీ మహాలక్ష్మ్యై నమః. ఓం శ్రీ భూదేవ్యై నమః. ఓం శ్రీ భూదేవ్యై నమః. ఓం శ్రీ నీళాదేవ్యై నమః. ఓం శ్రీ నీళాదేవ్యై నమః. ఓం శ్రీ గోదాదేవ్యై నమః. ఓం శ్రీ గోదాదేవ్యై నమః. ఓం అనంతాయ నమః. ఓం అనంతాయ నమః. ఓం గరుడాయ నమః. ఓం గరుడాయ నమః. ఓం శ్రీమతే విశ్వక్సేనాయ నమః. ఓం శ్రీమతే విశ్వక్సేనాయ నమః. శ్రీ పరాంకుశాయ నమః. శ్రీ పరాంకుశాయ నమః. శ్రీమత్ శ్రీమత్ వరవరమునయే నమః. వరవరమునయే నమః. శ్రీమతే రామానుజాయ నమః. శ్రీమతే రామానుజాయ నమః. సమస్త పరివారాయ. సమస్త పరివారాయ. సర్వదివ్యమంగళ. సర్వదివ్యమంగళ. విగ్రహాయ. విగ్రహాయ. శ్రీమతే శ్రీమతే నారాయణాయ నమః. నారాయణాయ నమః. బోల్ లక్ష్మీనారాయణ భగవాన్ కి జై. శంకరాచార్యుల వారు లక్ష్మీ అమ్మవారిని ప్రార్థన చేస్తే అమ్మవారు ఆ స్వామిని దయతలిచి చక్కగా బంగారు వర్షాన్ని కురిపించినటువంటి రోజు కనుక మన ఇళ్లల్లో కూడా చక్కని సంపదలు కలిగి ముఖ్యంగా ఆరోగ్య సంపద కలిగి ఉండేట్టుగా అందరం చల్లగా వర్ధిల్లేట్టుగా శంకరాచార్యుల వారు అనుగ్రహించినటువంటి కనకధారా స్తోత్రాన్ని అందరం కలిసి చక్కగా పారాయణ చేద్దాం. వందే వందారు మందారం. వందే వందారు మందారం. ఇందిరానందకందలం. ఇందిరానందకందలం. అమందానంద సందోహ బంధురం. అమందానంద సందోహ బంధురం. సింధురాననం. సింధురాననం. అంగం హరేః. అంగం హరేః. పులకభూషణమాశ్రయంతి. పులకభూషణమాశ్రయంతి. భృంగాంగనేవ. భృంగాంగనేవ. ముకుళాభరణం తమాలం. ముకుళాభరణం తమాలం. అంగీకృతాఖిల. అంగీకృతాఖిల విభూతిరపాంగలీలా విభూతిరపాంగలీలా మాంగళ్యదాస్తు మాంగళ్యదాస్తు మమ మంగళదేవతాయాః మమ మంగళదేవతాయాః ముగ్ధా ముహుర్ ముగ్ధా ముహుర్ విదధతి విదధతి వదనే మురారేః వదనే మురారేః ప్రేమత్రపా ప్రేమత్రపా ప్రణిహితాని ప్రణిహితాని గతాగతాని గతాగతాని మాలాదృశోః మాలాదృశోః మధుకరీవ మధుకరీవ మహోత్పలేయా మహోత్పలేయా సామే శ్రియం సామే శ్రియం దిశతు సాగర దిశతు సాగర సంభవాయాః సంభవాయాః విశ్వామరేంద్ర విశ్వామరేంద్ర పదవిభ్రమదానదక్షం పదవిభ్రమదానదక్షం ఆనందహేతురధికం ఆనందహేతురధికం మురవిద్విషోపి మురవిద్విషోపి ఈశన్నిషీదతు మయీం ఈశన్నిషీదతు మయీం క్షణమీక్షణార్థం క్షణమీక్షణార్థం ఇందీవరోదర సహోదరం ఇందీవరోదర సహోదరం ఇందిరాయాః ఇందిరాయాః ఆమీలితాక్ష్యమధిగమ్య ఆమీలితాక్షమధిగమ్య ముదా ముకుందం ముదా ముకుందం ఆనందకందమనిమేషమనంగతంత్రం ఆనందకందమనిమేషమనంగతంత్రం ఆకేకరస్థిత ఆకేకరస్థిత కనీనికపక్ష్మనేత్రం కనీనికపక్ష్మనేత్రం భూత్యై భవేన్మమ భూత్యై భవేన్మమ భుజంగశయంగనాయాః భుజంగశయంగనాయాః బాహ్వంతరే బాహ్వంతరే మధుజితః మధుజితః శ్రితకౌస్తుభేయా శ్రితకౌస్తుభేయా హారావళీవ హారావళీవ హరినీలమయీ విభాతి హరినీలమయీ విభాతి కామప్రదా కామప్రదా భగవతోపి భగవతోపి కటాక్షమాలా కటాక్షమాలా కళ్యాణమావహతు మే కళ్యాణమావహతు మే కమలాలయాయాః కమలాలయాయాః కాలాంబుదాళి కాలాంబుదాళి లలితోరసికైటభారే లలితోరసికైటభారే ధారాధరే ధారాధరే స్ఫురతియా స్ఫురతియా తటిదంగనేవా తటిదంగనేవా మాతుః సమస్త జగతాం మాతుః సమస్త జగతాం మహనీయమూర్తిః మహనీయమూర్తిః భద్రాణి మే దిశతు భద్రాణి మే దిశతు భార్గవనందనాయాః భార్గవనందనాయాః ప్రాప్తం పదం ప్రాప్తం పదం ప్రథమతః ప్రథమతః ఖలు ఖలు యత్ప్రభావాః యత్ప్రభావాः మాంగళ్యభాజీ మాంగళ్యభాజీ మధుమాధిని మధుమాధిని మన్మధేన మన్మధేన మయ్యాపతేత్తదిహ మయ్యాపతేత్తదిహ మందరమీక్షణార్థం మందరమీక్షణార్థం మందాలసంచ మందాలసంచ మకరాలయ కన్యకాయాః మకరాలయ కన్యకాయాః దద్యాద్దయానుపవనో దద్యాద్దయానుపవనో ద్రవిణాంబుధారా ద్రవిణాంబుధారా అస్మిన్న కించన అస్మిన్న కించన విహంగశిశౌ విషణ్ణే విహంగశిశౌ విషణ్ణే దుష్కర్మ ఘర్మ దుష్కర్మ ఘర్మ మపనీయ చిరాయ దూరం మపనీయ చిరాయ దూరం నారాయణ ప్రణయనీ నారాయణ ప్రణయనీ. నయనాంభువాహః నయనాంబువాహః ఇష్టా విశిష్ట ఇష్టా విశిష్ట మతయోపి మతయోపి యయా దయార్ద్రః యయా దయార్ద్రః దృష్ట్యా దృష్ట్యా దయార్ద్రదృష్ట్యా దయార్ద్రదృష్ట్యా త్రివిష్టపపదం త్రివిష్టపపదం సులభం లభంతే సులభం లభంతే దృష్టిః ప్రహృష్ట దృష్టి ప్రహృష్ట కమలోదర కమలోదర దీప్తిరిష్టాం దీప్తిరిష్టాం పుష్టిం కృషీష్ట పుష్టిం కృషీష్ట మమ పుష్కర మమ పుష్కర విష్ఠరాయాః విష్టరాయాః గీర్దేవతేతి గీర్దేవతేతి గరుడధ్వజ గరుడధ్వజ సుందరీతి సుందరీతి శాకంభరీతి శాకంభరీతి శశిశేఖరవల్లభేతి శశిశేఖరవల్లభేతి సృష్టిస్థితి ప్రళయకేళిషు సృష్టిస్థితి ప్రళయకేళిషు సంస్థితాయై సంస్థితాయై తస్యై నమః తస్యై నమః త్రిభువనైక త్రిభువనైక గురోస్తరుణ్యై గురోస్తరుణ్యై శృత్యై నమోస్తు శృత్యై నమోస్తు శుభకర్మ ఫలప్రసూత్యై శుభకర్మ ఫలప్రసూత్యై రత్యై నమోస్తు రత్యై నమోస్తు రమణీయ గుణార్ణవాయై రమణీయ గుణార్ణవాయై శక్త్యై నమోస్తు శక్త్యై నమోస్తు శతపత్ర నికేతనాయై శతపత్ర నికేతనాయై పుష్ట్యై నమోస్తు పుష్ట్యై నమోస్తు పురుషోత్తమ వల్లభాయై పురుషోత్తమ వల్లభాయై నమోస్తు నమోస్తు నాళీక నిభాననాయై నాళీక నిభాననాయై నమోస్తు నమోస్తు దుగ్ధోదధి జన్మభూమ్యై దుగ్ధోదధి జన్మభూమ్యై నమోస్తు నమోస్తు సోమామృత సోదరాయై సోమామృత సోదరాయై నమోస్తు నమోస్తు నారాయణ వల్లభాయై నారాయణ వల్లభాయై నమోస్తు నమోస్తు హేమాంబుజ పీఠికాయై హేమాంబుజ పీఠికాయై నమోస్తు నమోస్తు భూమండల నాయికాయై భూమండల నాయికాయై నమోస్తు నమోస్తు దేవాది దయాపరాయై దేవాది దయాపరాయై నమోస్తు నమోస్తు శార్జ్ఞాయుధ వల్లభాయై శార్జ్ఞాయుధ వల్లభాయై నమోస్తు దేవ్యై నమోస్తు దేవ్యై భృగునందనాయై భృగునందనాయై నమోస్తు విష్ణోః నమోస్తు విష్ణోః ఉరసి స్థితాయై ఉరసి స్థితాయై నమోస్తు లక్ష్మ్యై నమోస్తు లక్ష్మ్యై కమలాలయాయై కమలాలయాయై నమోస్తు దామోదర వల్లభాయై నమోస్తు దామోదర వల్లభాయై నమోస్తు కాంత్యై నమోస్తు కాంత్యై కమలేక్షణాయై కమలేక్షణాయై నమోస్తు భూత్యై నమోస్తు భూత్యై భువన ప్రసూత్యై భువన ప్రసూత్యై నమోస్తు దేవాదిభిరర్చితాయై నమోస్తు దేవాదిభిరర్చితాయై నమోస్తు నందాత్మజవల్లభాయై నమోస్తు నందాత్మజవల్లభాయై సంపత్కరాణి సంపత్కరాణి సకలేంద్రియనందనాని సకలేంద్రియనందనాని సామ్రాజ్యదాన సామ్రాజ్యదాన విభవాని సరోరుహాక్షి విభవాని సరోరుహాక్షి త్వద్వందనాని త్వద్వందనాని దురితాహరణోద్యతాని దురితాహరణోద్యతాని మామేవ మాతరనిశం మామేవ మాతరనిశం కలయంతు మాన్యే కలయంతు మాన్యే యత్ యత్కటాక్ష యత్కటాక్ష సముపాసనా విధిః సముపాసనా విధిః సేవకస్య సేవకస్య సకలార్థ సంపదః సకలార్థ సంపదః సంతనోతి సంతనోతి వచనాంగమానసైః వచనాంగమానసైః త్వాం మురారి హృదయేశ్వరీం భజే హృదయేశ్వరీం భజే సరసిజనయనే సరసిజనయనే సరోజహస్తే సరోజహస్తే ధవళతమాం ధవళతమాం శుకగంధమాల్యశోభే శుకగంధమాల్యశోభే భగవతి భగవతి హరివల్లభే హరివల్లభే మనోజ్ఞే మనోజ్ఞే త్రిభువన భూతికరీ త్రిభువన భూతికరీ ప్రసీద మహ్యం ప్రసీద మహ్యం దిగ్ధస్థిభిః దిగ్ధస్థిభిః కనకకుంభ కనకకుంభ ముఖావస్పృష్టః ముఖావస్పృష్టః సర్వాహిని సర్వాహిని విమలచారు విమలచారు జలాప్లుతాంగీం జలాప్లుతాంగీం ప్రాతర్నమామి ప్రాతర్నమామి జగతాం జగతాం జననీం అశేషః జననీం అశేషః లోకాధినాథ లోకాధినాథ గృహిణీం గృహిణీం అమృతాబ్ధిపుత్రీం అమృతాబ్ధిపుత్రీం కమలే కమలాక్ష కమలే కమలాక్ష వల్లభే త్వం వల్లభే త్వం కరుణాపూర కరుణాపూర తరంగితైః తరంగితైః అపాంగైః అపాంగైః అవలోకయ మాం అవలోకయ మాం అకించనానాం అకించనానాం ప్రథమం ప్రథమం పాత్రమకృత్రిమం పాత్రమకృత్రిమం దయాయాః దయాయాః స్తువంతి యే స్తువంతి యే స్తుతిభిరమూభిరన్వహం స్తుతిభిరమూభిరన్వహం త్రయీమయీం త్రయీమయీం త్రిభువనమాతరం రమాం త్రిభువనమాతరం రమాం గుణాధికా గుణాధికా గురుతర భాగ్యభాజినో గురుతర భాగ్యభాజినో భవంతి తే భవంతి తే భువి బుధ భువి బుధ భావితాశయాః భావితాశయాః సువర్ణధారా స్తోత్రం సువర్ణధారా స్తోత్రం యశ్చంకరాచార్య నిర్మితం యశ్శంకరాచార్య నిర్మితం త్రిసంధ్యం యః పఠేన్నిత్యం త్రిసంధ్యం యః పఠేన్నిత్యం స కుబేర సమో భవేత్ స కుబేర సమో భవేత్ ఇతి శ్రీమత్ ఇతి శ్రీమత్ శంకరాచార్య శంకరాచార్య విరచితౌ విరచితౌ కనకధారా స్తోత్రం కనకధారా స్తోత్రం సంపూర్ణం సంపూర్ణం. మనందరినీ లక్ష్మీమ్మవారు చల్లగా రక్షించి ఆదరించుగాక అని ప్రార్థన చేస్తూ చక్కగా అమ్మవారి నిరంతర స్మరణతో మనమంతా చల్లగా జీవిద్దాం. మంగళమందుచు మముదయగును మా మాధవ మురహరి గోవింద మందరధరవో సుందర రూప ఇందిర వరదా ఇదిగొనుమా మంగళమందుచు మముదయగును మా మాధవ మురహరి గోవింద హరిహరియను కరిమొరవిని వేగమె బిరబిర పరుగిడి రాలేదా వరదాయక నీ చరణమె నమ్మితి కరుణతో హారతి గొనుమయ్యా మంగళమందుచు మముదయ గొనుమ మాధవ మురహరి గోవింద మెల్ల మెల్లగను పిల్లన గ్రోవిని ఉల్లము జల్లన ఊదగనే గొల్ల కన్నియలు చల్లగజేరగ ఎల్లర నేలిన నల్లనయ మంగళమందు చుమముదయగొనుమ మాధవ మురహరి గోవింద మందరధర ఓ సుందర రూప ఇందిర వరదాయిదెగొనుమా మంగళమందు చుమముదయగొనుమ మాధవ మురహరి గోవింద మాధవ మురహరి గోవింద మాధవ మురహరి గోవింద. శ్రీకాంతాయ కళ్యాణ నిధయే రథకేర్ధినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం. లక్ష్మీచరణలాక్షాంగ సాక్షా శ్రీవత్స వక్షసే క్షేమంకరాయ సర్వేషాం శ్రీరంగేశాయ మంగళం. మంగళాశాసనపరైర్మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం. బోల్ లక్ష్మీనారాయణ భగవానకి. ఓం తద్విష్ణోః పరమం పదం సదా పశ్యంతి సూరయः దివి వచక్షురాతతం తద్విప్రాసో విపన్యవో జాఘ్రువాగం సస్సమింధతే విష్ణోర్యత్పరమం పదం పర్యాప్త్యానంతరాయాయ సర్వస్తోమోతిరాత్ర ఉత్తమమహద్భవతి సర్వస్యాప్త్యై సర్వస్య దిత్యై సర్వమేవ తేన ఆప్నోతి సర్వం జయతి. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. దేవదేవస్య నిత్యానంతభోగోస్తు దేవ్యాః అనంతానంతభోగోస్తు. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేణ మార్గేణ మహిం మహిషాః. గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. సమస్త సన్మంగళాని సంతు. సర్వే జనాః సుఖినో భవంతు. ఏకకాలే పఠే నిత్యం మహాపాప వినాశనం. త్రికాలం యః పఠే నిత్యం ధనధాన్య సమన్వితః. త్రికాలం యః పఠే నిత్యం మహాశత్రు వినాశనం. మహాలక్ష్మీర్భవే నిత్యం ప్రసన్నా వరదా శుభా. ప్రసన్నా వరదా శుభా. ప్రసన్నా వరదా శుభా. ఓం అగ్నిర్వర్షుచిద్భవ ఆదిత్యా యువతేజో భవ విష్ణురివ శ్రీమాన్ భవ ఆయురాయుర్భవ బ్రహ్మాయురాయుర్భవ. ఇమే శ్రియే పద్మహస్తే సుగంధే వక్షస్థలే పుణ్యసుజాజమానైః ప్రమోదమానైరభిమన్యమానైః పుత్రైః పౌత్రైః శ్రీవర్ధతాం. దీర్ఘం దీర్ఘమాయుః శుభం. ఓం శతమానం భవతి శతాయుః పురుషः శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. భగవద్భాగవతాచార్య కృపానిత్యాస్తు శ్రీ లక్ష్మీనారాయణ స్వామి దివ్య అనుగ్రహ సిద్ధిరస్తు. వ్రత సంపూర్ణ పుణ్యఫల సిద్ధిరస్తు. తథాస్తు అనుకోండి. భయంకరే సర్వదుఃఖహరే.